來。這， Internal opening. 來片也對了，啊，你會幫我一下，來啊，你會買一棺材啊。來啊，你來來來來，你會買棺材啊？哦，啊，這個，三巴拉買，三巴拉買。啊，三巴拉買了，佢兜，這個鐳了，還未留買棺材。買棺材啊！啊，你聽著啦。啊？𠊎个來片留買棺材啊，這個，買三巴拉買。係啦，像該助理好講个，你每個月都用啊？像該助理好講个，啊，你每個月都係用，來片用啊？啊，你不能啊？啊。像該助理好講个呀，來片每個月都用啊？啊，無用个人啊，吼。來片無用啊，看。佢都食飽，食到肚裡歪歪个人啊。叫馬龍，發財你無本來點點發財了。來啦，用用無食，本來點點啊。啊。啊。有啊，棺材啊，無啱佢，你會買棺材啊，用買啊無啊？喊佢留買棺材。Goodbye, my love，我的愛人，再見。Goodbye, my love，一切全部那一天。我的永遠只有你，希望你在這裡，不要對我多情的自己。Goodbye, my love，我的愛人，再見。Goodbye, my love，在我个心上有你。每日每夜緊想你，想到在我心裡。希望你能夠，你會愛的。每日𠊎在想你，想到我个心上裡，所有在為你，希望你，你愛的，係你个感情，對𠊎恁有意思，想毋到離開𠊎哩。你對𠊎恁無意思。羅海平，你這个病啊咧，啊，攏甲累叫來，啊，攏甲累叫來咧。然後向个淡薄啦，係嘛？至今也在𠊎心，每日𠊎在想到，係毋係𠊎个愛對你講無結果，想到𠊎个心裡，每日𠊎緊想，想起來還無意思。太多羅海平最堅持，想起來還無意思。拜拜了，𠊎个愛，再見。Goodbye my love，𠊎个感情吂改變。愛你一年加一年，你離開在𠊎身邊，為了感情試著恁可憐。𠊎在希望你知，希望你愛在𠊎心裡，永遠在希望𠊎个心中對你，係𠊎在為了你，為了恁無意思，羅海平也最堅持。世界上人會嚇死。羅海平會中風，佢也中風也毋知麼。羅海平，jadi，這个中風个呢，羅海平呢，啊，啊，莫揸電視機死啊，啊。這个鐳呢，留分你買棺材啊！你放落來羅海平，你還用鐳呢，還吂得死。啊，還用鐳，𠊎淡薄啦，又過當便宜个鐳，仰買啊，哪買啊，哪買啊？還用一般个鐳个，用淡薄啦，毋當心就啊。哎，用𠊎無點肚苦啊，無一點个苦啊，每日見肚睡人來，像𠊎淡薄啦呀，還無多鐳。啊，毋使做啊，還無多鐳哇。你下8點開，等佢哋幫你來登記啊。拿个鐳出來。哎喲，你都無敢，你都要求人家，你交關个，你買人，你買有用。啊，佢這个當勢啊，哎呀，一般的鐳用兩百啦。你們講錢就790啊，該到鐳，屋下裡坐，毋係無到鐳，大家哈，啊，就你像个兩百零分。唉，有力呢，大家朋友啊。啊？ Salah satu buah paling langka di dunia. Bentuknya mirip seperti buah keluak, warnanya seperti mami. 乜來緊，你這个教書吼，你這賣棺材个咧，問啊，賣棺材到時，無你下人幫來吼，你都無拿出Facebook都會擺咧，呀，恁小禮，吼，你這賣棺材个咧。有律師樓分你賣棺材个話，啊，助理好講，因為理念每個理念攏樣。啊，助理好又講个啦，來騙你去買，就當每個理念咯。啊，樣啦，我說今日該類咧，樓分你賣棺材个用个吼。啊，你無拿來用當巴拉啦。你分佢拿。係吧？啊，助理好，咱就上一粒kan，來騙你去每個理念咯。我說你你會賣棺材个，意思係麼咧？你會賣棺材，你會做題个，哦，做人食了个吼，毋夠个咯。Menonton satu episode sama dengan 2 berlian. Menonton 10 episode sama dengan 20 berlian. Menonton 100. Ku yakin ini yang terbaik untuk kau dan diriku. Mantap. Mantap lagu Ungu, Pasha. Teko, teko, teko. Jadi ya, teko. Dulu lah, jangan lah. Bondan, bondan yo. Ya. Jadi yang di selatan. Ngai Tampalak kok, jangan intong tiang ini. Oh, oh, oh. Download aplikasi GoPay, selalu ada harga murah buat top up game. Download now. Wah, pindah. Oh. Nyanyi, nyanyi, ha. Noah ya. Ungu. Anu lah. Dapat kau rasakan letihnya jiwa. Ulang, ulang. Benda ada cewek. 過啦吼。你在離開我的時候，是這樣的心情啊。Kêu malu, kêu malu啊！你面都來片啊！Kêu malu來片啊！花姐咧，kawan啊！Kêu malu來片花姐咧，來，用个人啊！啊！係無啦？該類型𠊎出過多哦，阿青，你愛知哦。喂，青阿青，𠊎同你講啊，係講打巴拉打，或者你係你阿青打，對啊。等𠊎下晝轉來，啊，這個講清楚，啊，打巴拉講愛知道該摩托fit，兩班人呢，𠊎緊急有本類你，出該摩托fit轉咯，啊，等𠊎下晝轉來，也緊來，這個三儕講清楚來咯，好無？過了你啊，𠊎今下分機會你啊，你講分10日，同人約10日，或者初九初十，你該輪你會還𠊎啊？啊，𠊎同你有還無？係無還啊，該打巴拉摩托fit。啊，會打電話分佢，同佢講清楚，兩班人，你先愛接電話哦。講清楚了喲，該不是講你同𠊎講啊，做个點名嘛，做點名嘛，著無著？你是講做點名嘛？啊，用做點名嘛，搣來搣去來，搣來搣去咧，啊，打巴拉毋知兩班人還打巴拉恁多啊，你講你兩五啊分啊，打巴拉頭死个啦，啊，你記得無？你16啊，啊，你講分𠊎看啊，啊？你愛做好來，你都啥，莫用面啊！你啊，請啊，一直了，一直騙𠊎，哈，喊𠊎寄鐳分你，又開刀又麼个，哈？係無啦？該又講你咩落愛修了，啊，突然間落愛檢查，檢無講生等生啊，生等生了，愛開刀了，你講𠊎喊怕佢寄鐳，哈？你落口用啊，那用出出去門，又喊𠊎寄鐳，哈？ 聽到啊，聽到啊，聽到啊，多謝。你个事情呢，恁久啊，會好。有馬龍。Macam知了，𠊎細人恁多儕出來拿个bukti哇，setengah死係哇。你不kopi呢？啊，我手機Tampalak。啊，Tampalak之前个bukti。啊，你曉得啊？莫愛講哈，請，請，啊，你聽吧，你聽吧，你聽吧，啊，你買，這你都，走路走下來，啊，啊，有時六五啊，啊，你講麼儕講，不是花姐講啊。啊，阿強，阿強，你會知哦？我知哦。我知哦。 阿強，阿強，𠊎同你講啊。 哦，我知哦。 啊，係講會Tampalak啦，反正你係你阿強吧，對啊。等𠊎下晝轉來，啊，這個講清楚，啊，Tampalak講愛知道个摩托fit，兩萬天呢，𠊎今日有本鐳呢，出个摩托fit轉咯，啊，等𠊎下晝轉來，約定啊，這個三儕講清楚來咯，好無？恁樣个好無？這樣。 啊，好，花姐，jadi兩萬銀，毋係講花姐兩萬銀哪裡哈？四百人數無，人都無看到面个，你就講。啊？啊？Jadi dia無看到面啊？小強也無看到。啊？你連你花姐無看到，該生啊大不了半天去啊，就是有五了。呀。啊，tadi posisi Tampalak咧，這等於你花姐吼，你心情講，你小強也有個心情騙吼，jadi現在你用花為啥人騙个吼？啊？啊，我說你都會講，講我無鐳來講，無做阿命个買吼，啊，來騙人吼。用曉得人个名來討食个咧，用曉得人个名來討食个咧，花姐。啊，你記得，記得。啊，對啊，你就對啊，啊，冷靜點，啊。 哦，係無啦？啊，鐳先來出過多哦。 啊？ 阿強，你會知哦。喂，阿強，阿強，𠊎同你講啊，啊，係講會Tampalak打，或者你係你阿強打，對啊。等𠊎下晝轉來，啊，這個講清楚，啊，Tampalak講愛知道个摩托fit，兩萬天呢，𠊎今日有本鐳呢，出个摩托fit轉咯，啊，等𠊎下晝轉來，約定啊，這個三儕講清楚來咯，好無？恁樣係無？無錯。過了你啊，𠊎今下分機會你看，你講分10日，同人約10日，或者初九初十，你該輪你會還𠊎啦？啊，𠊎看你有還無，還無還啊，𠊎Tampalak摩托fit，𠊎會打電話分佢，同佢講清楚，兩萬銀，兩萬銀，讓你个錢愛接電話哦，講清楚來哦，該無不是講你同𠊎講啊，做个點名吧，做啥名吧，聽無聽？你是講做啥名吧？啊，用做啥名吧，搣來搣去，來搣來搣去个，啊，Tampalak毋知兩萬銀還Tampalak硬到啊，你講你兩五啊分啊，Tampalak頭死个啦，啊，你記得無？你16啊，啊，你講分𠊎看啊，啊，你愛做好來，你都啥，毋好用啊，你啊，請啊，日期了，日期騙𠊎，啊，喊𠊎寄鐳分你，又開刀又麼个，啊，係無啦？該又講你咩落ICU了，啊。 Ya, makanya, kawan,你个壓力咧，用歸宿買，你不在時也歸宿買，啊，你無愛講咧，講較真機會咯，啊，你送下該送下人啊，啊，你講下該講下，啊，你也無講哎，講歸宿買買買，罵來罵去都一樣啊。你無講哎，啊，你講面對歸宿買買了，啊，你該該，呀，你真知啊，幹你去，呀。啊，像幾時幾代，你講買管都無，恁緊，管煞paket都無，啊，你都恁強，係啊。恁厲害啊！Lalu講飛速猛个猛个猛个，買款巴結買衰無，毋係像𠊎个看過。啊，你不說你兜到哪？啊，叫提門當堂你兜會啥想哦，哪啦，jadi你講飛速猛个猛个，來學𠊎知，你个嘴死啊！啊，你想啊，你從火林酒樣啦？哦，當時當時，巴拉當時啦，啊？啊，apalagi你羅海平，毋係六七八九十啊？若个女咧，走出去咧，走出去咧，走出去咧，係分你買棺材哦，留分你割皮啊，加中風啊，你恁多鐳，你Facebook都會擺你袂少鐳啊。你不如病痛中風个人去鐳啊，時常常个人頭買意思用心啊。啊，外邊。你拿到恁多鐳个Facebook都會擺先生个名啊？啊？你手上上个人頭啊？啊，不到太平，恁少鐳哦。啊？不到太平个人頭啊，因為而家還係个朋友个。啊，我講巴拉，有人啊。Pantang berani. 我到當時六七八九十啊，你个鐳咧？你留个分你咧？你若病，你若中風病，你若血流病，哦，你若肝病，留最尾最尾買棺材咧，啊，你都奈啊。啊，我有問題啊！啊，因為你那愛下咁巴拉。啊，我到當時六七八九十八來邊。啊，你來邊，你咪當時六七八九十。Pantang berani。啊，你个鐳咧？你無講愛買个無啊？你醫病都毋夠。啊，我連你个啦，恁少鐳个手長長个个人頭。啊，你到你个擺，啊，比你个人頭鐳。啊，比𠊎南巴拉又過苦過血血了。啊，你比𠊎南巴拉又過苦過血血了。本事擺，本事擺你出打比做血血个人頭鐳買咗。啊。你个鐳擺恁多咧？啊，本事擺出來啊，你記真真，打比咧，還个人頭鐳啊，你自家有股票啊，啊？啊，講佢中風了，去醫院了，無鐳了吼。啊，該王元樹袂佮你去，王元樹。啊，王元樹袂佮你去，佮恁呢來拼呢？王元樹袂分佮你去，去佮恁分你吼。啊，了。樹腦裡个老太啊，樹腦裡个老太啊。啊，樹腦裝个啊。啊？每個人都是問我還能到底是什麼？你可知道那永遠都不能夠愛我，只是一時，只是你想要和你很不像我，一件一件件件件件什麼不帶走。所以啊，佢都，佢來拼佢意思，自家名聲強了，我做到了。佢都不在人了。佢真正佢過過自家，佢過自家，佢過自家，佢過自家啦，佢真方面你做類似的。佢真好了，面對做類似的。佢叫過自家，佢真望過自家。啊，佢真望過自家。啊，佢冤枉過自家，這因為麼个？啊？佢啊，你曉得，你無去恁多，無結婚Tampalak了。Tampalak毋會看你恁多了啊。啊，你分明啊？𠊎Tampalak啦，毋會看你恁多了，歸屬有大力你啊，𠊎毋會看你恁多了啦，你知了。啊，用歸屬大力Tampalak，Tampalak毋會看你恁多，Tampalak滿背都毋送過啉酒了啊，呀。啊，你講歸屬大力Tampalak啦，係無啊？啊，你看到，看到，看到，看到。啊，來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 。歸屬有大力Tampalak啦，就這樣。𠊎無看你恁多了，𠊎無看你恁多了，𠊎無看了。你看恁多等於人啊，就這樣。一百啊，啊，啊。啊，你曉得啊，來，來，來。啊，𠊎無看你恁多，𠊎聽毋識啦。你這常常傳是非分Tampalak，你無傳分𠊎。呀。曉得啊，你才能來到，啊，樣樣，一百，一個，啊，你才到來。你曉得無，哪朋友啊？啊，Tampalak講話kan apa adanya。哦，一百个傳是非分Tampalak。嘿，嘿，落鐳無？鐳，鐳，鐳，傳到來，鐳，鐳，原來个補給本本來，這一擺。無本，無本。𠊎補給本本來，無本。呀？鐳啊，鐳啊，喂，看來啊。你曉得無啦？你去，愛定公安，你講樣，講愛罵歸屬了，勉強。哦，來啊！你送貨該送貨哈，你曉得啊？講愛罵人會的吧？啊嘛，你講愛罵辣牙人哦，啊，𠊎識時代嘛，你到你能傳是非來。啊，你都搣贏過了哈？啊，你等等咪搏Tampalak吃雞嘛去了，還問人知。啊，呀，用過啉酒个意思啊。鐳啊，鐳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 。Money, money, money。無money會曉呢？哦，啊，像佢身份个Tampalak，嘛無食个。呀，對人家人，我理解該。呀，發財會發財啊！我小香了，快要block了。啊，9月初10啊，你啊，15了，16了啊，幾擺啊？啊，半年10月，同年9月啊，樣啊，哈？啊？初10啊，你啊，16了啊，發財。哎，講好啊，等到今晡日啊，該都穩賺日來來了，吼。啊？樣啊？你爸爸做人對搞啊，佢嘛該尾都會害人啊，毋驚吼。啊？會害人个人毋驚。你想望个想望。Apalagi你走馬龍，你日日洗了，暗洗了天光，洗了等於人啊。哎，所以你幾擺苗龍，你是日日洗洗幾擺啊？你看你苗龍，你真真難看的吧？看毋得吧仔啊？啊？啊？Apalagi無見到來這個，這無見到咧。你看看到，幹嘛？𠊎Tampalak講番小李啊。該名上咯，師傅不記，不記人到，不記人到。該名咯不記人到都毋會salah，朋友講。啊。該名咯不記人到啦，大家都毋會salah吼。每日罵人不記罵啊，啊，啊，都毋會salah个，朋友。無用个人啊啦，啊，無用个人吼。啊，該無用个人。啊？目前都無用个人啊。無用，無用啊。啊？你啦。 喂，講你啊，哈，老人家一出來隨便你啊，叫人家知啊，你隨便你老到懵懂个，還老還無懂个嘞，還有人家知啊你啊？而且有人隨便你个人啊，不會過人家不累人啊，無頭路做个人啊。 嘿，你做做咩？別你做麼頭路，你做麼頭路？無見到你做麼頭路啊？做麼菜？ Setiap orang datang, saya blokir. Karena ngomongnya tidak sopan. Ya, ngomongnya tidak sopan, tetap saya blokir. Kamu sendiri nggak sopan. Masih saya blokir. Komen lagi. Ah, ya. Kamu, setiap kamu komen, saya tetap blokir. Gila babi, gila babi. 做麼菜，做麼菜，做麼菜，做麼菜。 Bukan level saya. 做麼菜，做麼菜啦，做麼菜啦，做麼菜kamu sendiri nggak punya sopan santun. Caci maki orang tua. Setiap hari cuki mai, cuki mai, puki mak, puki mak gitu. Mamanya kan nggak ganggu kau. Kalau kau mau marah, marah Supendi aja. Kenapa sampai-sampai ke sangkut paut ke mamanya? Mamanya nggak bisa main HP. Udah meninggal. Sampai main marah-marah mamanya, ngapel. Aduh. Hah? Cuma saya gila babi. Hah? Mamanya nggak salah. Ya, mamanya nggak salah. Kalau kamu mau marah, marah anaknya. Ih, ingat, di. Kau jangan bodoh-bodoh. Anaknya ngolok-ngolok kau. Kau marah mamanya. Gimana lah, kawan? Siapa yang salah? Siapa yang kurang ajar ini? Ya, ya. Kau mau marah anaknya ke bajingan ke babi ke? Hah? Babi ngepet ke dan gimana weh? Kucing masuk setan pun ndak apa-apa. Hah? Betul nggak, kawan? Ini marah mamanya, caci maki orang tuanya. Hah? Cuki mai, cuki mai gitu. Ini sifu apa mungkin toh? Hah? Kau dari sifu apa? Katanya seorang guru. Hah? Seorang suhu, tetapi malu lah. Mungkin toh ya. Kamu itu malu. Malu loh sama, nah, kamu coba lihat. 老人家一出來隨便你啊，叫人家知啊，你隨便你老到懵懂个，還老還無懂个嘞，還有人家知啊你啊？啊，你說隨便你个人啊，不會過人家不累人啊，無頭路做个人啊。 Teriak-teriak lah kok. Ah, itu biasa, Kak. Ya, itu biasa, Kak. Ah, itu biasa, Kak. Itu, itu, itu teriak. Kicim lui sina. Oh. Wah, kicim lui sina. Sa, ah, dia會teriak kan mau kontonnya itu sa kong, ini會teriak lah, lah. Ai mau pusing. Kicim lui sina, kicim lui ya. Ah, kicim lui sina. Ai mau pusing, ai ngin mon ke sungkoi. Ah. Ah, dia會teriak, ai kan nanti. Yang sa. Ya, dia會teriak ngai mui ti ma, aja ka. Ah? Ngai無看到，𠊎搞相信。𠊎當巴拉無看到，𠊎相信。哎呀，你會來吧？張大公。無像該麼幾百名啊。啊，日日咧，其實好記informasi啊，歸數真切你个。啊，你歸數切𠊎麼幾百，𠊎無理由分你切啊。𠊎就類似吧，哦，你切𠊎會再分你類種。𠊎都無理由分你切啊，啊，係吧？你曉得啊？你老公無理由分你切位數。你知道，你也切了个，你个對方來吼，你个對手來吼，啊？也切个你會出來來，佢都會出來來。你切了𠊎，𠊎都無有再分你啊，等於人啊。啊，仰般？𠊎分人再分𠊎嘛？啊？你切𠊎你大家咪來，無啦，啊？你曉得無？你會切𠊎啊？你來跟你來，啊，有个目標啊，𠊎跟你來看到，無啦。你樣講𠊎係毋會看哦，𠊎無麼會看哦。因為當日都路過𠊎上廁所啊，甲南巴拉交關關，交關關个。辦了个咧，無啊，所以啊，話打都無咯，啊，係甲白龍，白龍我當到个了。啊，你講啊？啊，takut, takut. 𠊎無興趣你takut。你無啦，用真正鬼切𠊎，切𠊎，切𠊎。啊，𠊎 takut，你過來講啊，𠊎無興趣你去來興來興趣你嘛。哎呀，但是別無路下來，你，哎呀，你送貨，該送貨，𠊎無聲，你都你送貨，𠊎，你真正會分人送貨，當然沒感謝你。啊，yang penting你都sayang，你無講你。啊，你曉得啊？啊。都發達个。𠊎無買看見啦，台灣，佢都把到當巴啦，外面啦，外面喇叭啊，𠊎無買。啊，會爽嗎你个？毋使爽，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 啊。你上面買東西？什麼呢？你也常常講到問𠊎个，你曉得啊？講𠊎嘛真人會呀，講𠊎問𠊎，啊，巴拉問𠊎，啊，你曉得啊？你都會自己摸你下上水，𠊎當巴拉摸你，啊。𠊎當巴拉了，無用你啦吼。你曉得啊？你送貨𠊎自己散了，𠊎也毋愛，呀。啊，當巴拉咪，係弄咪古个人啊啦。呀。呀。你曉得無啦？你曉得啊？啊，你兜招數𠊎有个，知𠊎分明，當巴拉分明。呀，𠊎分明呢，兩班𠊎分明。佢兜渣啦呀，這個。佢弄你做招數來个。啊啦，你係說啦啦，佢辦證會數，啊，啊，反正歸屬了，無歸屬孬𠊎。啊。啊，為麼个？啊，你兜聽講个啊，歸屬為麼个？你兜聽講个啊，bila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 。啊，歸屬bila。啊，bila，bila，咪，咪，啊，bila，啊，歸屬bila。啊，bila，啊，bila，kawan。你還了啥？日日，日日咧，欲你送貨，欲送貨，有無啦？你來咩？你看到嗎？明啊。Ya? Iya. 啊，你聽好啊，啊。啊。啊。就比講。啊，你聽到無？啊，你聽到無？啊，你聽到啊？啊。啊，聽到啊，聽到啊，佢講个Tampalak个，但係你兜生下死个話，送貨啉酒，用歸屬麼个，毋知買衰人包，嗶嗶拜拜，呀，𠊎甲歸屬了，大自家，𠊎甲歸屬了，無事情了，𠊎兩儕，udah，有面了，差不多來了，呀。啊，𠊎也無歸屬嘛就，𠊎也無出去會做工作嘛就，呀，𠊎無去後面都算來吼，欸，做五个生死，就呀，啊，出海啦，就，佢跟爸爸，佢mancing mani啊，有五六里个該下，欸，𠊎係無去嘛就，你講𠊎，佢兜先生無𠊎哦，因為佢講佢麼个麼个，𠊎Tampalak無不信。𠊎講，𠊎係交代歸屬一句話，歸屬，𠊎講啊，佢兜會做啊，命𠊎到落，你攏會都無明白，𠊎無接了，講𠊎講你拜拜了，你無哪會相信。呀，恁多，𠊎看到恁多了，愛苦害𠊎了，愛家己賺，愛苦害佢，𠊎賺恁多。𠊎已經看到恁久了啊。啊？啊？你分明啊？𠊎Tampalak，無了，難道阿公？𠊎無恁快啦，你講𠊎送貨𠊎。甲天天非常吵相拗了，佢都無恁快啦。佢無啦，𠊎老實講講講毋怕啦。對人𠊎都殺做過後悔，𠊎但係啦，𠊎遇到佢之前kan，啊，佢kan tinggal人兩班人，歸屬𠊎人啊，咧，𠊎講𠊎自毋會學幾巴拉人，你巧，𠊎巧，𠊎毋會欺負巧个人。啊，𠊎也毋會欺負巧个人，你做麼个你生死，𠊎無道理。𠊎做麼个生死，𠊎生死，你無道理，就好啊。啊，啊。啊，makanya，一定愛Tampalak人兩班人呢，你分明啊？欸，欸，佢比講，欸，張爸媽，阿爸，啊，叫你咩？啊，該都毋對。人講了背啊，哦，你講，Tampalak來，毋怕，麼个，麼个，麼个kan。人面人當啊，啊。啊，這个咧，你兜無去送貨，該送貨，𠊎乜無讀書人嘛。呀，佢兜你分𠊎，𠊎Tampalak都愛。Tampalak muka atau kawan. 𠊎教官團啊，你該該啊。你罵就跟罵，發仔毋會，發仔毋對，有講毋對。啊，𠊎都分佢害到啊，分發仔害到啊，分小強害到啊，鐳𠊎無得，無講佢無到必轉，無補轉，朋友。啊，𠊎都得分你兩三嘛，分你小強啊，發仔嘛。係吧？𠊎得得个事情𠊎分佢，交換𠊎無分人過過。𠊎分佢咧，𠊎今日派，𠊎明日派，後來啊，頭時間用毋了呀。𠊎毋愛佢鐳，𠊎毋愛佢無到必鐳，𠊎毋愛。或者𠊎毋會愛佢無到必鐳。啊，你生死交將來，𠊎分廟下龍人去。啊？𠊎毋會愛佢鐳，你會發展啊，五條分𠊎當百條，𠊎毋愛發展。慢，𠊎命生交將來啦，用哪來就好啊。呀？呀？𠊎嘛感情善良人啊，天生良人啊，記得記得啦。感情大自家善良人識啊。因為到𠊎無頭時間用，𠊎無人家人啊，無人笑个人啊。呀？𠊎當巴拉無人笑啊，無人家人，頭人个六五啊，大自家，恁家人，恁啥个人。啊？恁樣人啊，恁大心肝講个頭時个用。哎，無啦，自家會無本事，當都放佢走啊，無頭時个咯哈，講會著良心來，無，恁樣講話。𠊎个Facebook了，無事情你都送貨，自己讚你讚，啊，馬來西亞啊，啊，剛啱个兩儕穿來食咖啡咯，哎，無便宜，啊，兩儕相你食咖啡啊，你相信無啊？你講啊？差毋多有隻目个面都分佢做樣咯，做security咩吼。係啊，該個Tampalak面都有成佢做security。你恁強，佢送貨下，該送貨下，啊，該你愛使落YouTube，很累，做了YouTube來吼，啊，買幾百个跌落去，一跌該跌，啊，你都厲害。跌Facebook，Facebook落，Facebook，跌Facebook落。佢啊，裝𠊎，裝𠊎了，會了了講啊。啊，佢都裝𠊎啊，裝𠊎了，𠊎嘛Facebook，喂喂喂喂喂，你會講啊，跌佢落，跌佢落，啊，你想佢了，先記性咯，希望無食了，Facebook罵𠊎了，你个个，𠊎Tampalak無𠊎人啊，啊。你講𠊎Tampalak啦，佢做佢，𠊎做𠊎个。啊，𠊎無講你，𠊎有得講你佢兜啊，Facebook，啊，自家咧，毋好分人家送貨到啊。你看你搞Facebook搞恁久緊呢，佢都恁多了啊。送貨啉酒个啦，無你講𠊎讚个恁久了，𠊎看到恁久了，𠊎看到恁多了啊啦，啊。你苦之前啊，看買三年後去前你救你啊，你都自家朋友家，𠊎只講佢知你幾位啲。𠊎老實咁講啊，𠊎也毋會講恁壞人啊，啊，雖然自家兩儕係若後面吵過咧，但係該段時間，第二段時間咧，𠊎遇到佢之前啊，啊，𠊎遇到佢之前啊，啊。最後，你Facebook無講恁多壞人啊。恁多壞人啊，功課啉酒个。啊，你講𠊎識講个，弄到佢，𠊎毋愛，你知無？𠊎做𠊎个生事，𠊎做𠊎个生事，佢做佢个生事，你看。啊，這个你看到今日𠊎，你講，弄到佢數啊，我幾巴拉佢數，𠊎毋愛。你都會跌𠊎名，跌𠊎名，𠊎毋會看，𠊎毋會來看啊。若生事吼，你兜話佢若生事，毋講𠊎淡薄類似，你無會漚死，𠊎不到你个个𠊎毋愛。啊？你兜鬧佢敢敢啊，去你佢敢樣去？呀，做麼个Facebook肚裡post來post去，佢講來講去啊？會講啊？講你兜鬧佢來講啊啦，敢敢去你佢啊，呀，𠊎幫你post來post，等佢冷咯。佢會譴𠊎，𠊎無理由分佢啊。佢會罵𠊎死啊！𠊎講就會罵啊，係啊，你罵𠊎兩百啦，有理都毋怕，無理，自家都鬼人啊！啊？你都送貨會數，你个个去安定去啊！苗東這個太生活了，哎喲，𠊎當巴拉人就恁老豬啊，恁有力。你看𠊎多講人啊，𠊎叻，𠊎，這個多講人啊。呀，你生日生夜，你搭該搭，你搭東搭西啊。𠊎早早都罷了，佢帶哦，你都不能，你都累啊，無時間講。啊？你把這裡穿該穿。啊？你把這個毋對咯。你把這救人，你那個上司，你那個客，哎呀，無啦人，你救麼儕，你那個客，你學𠊎這個不做嘛？你老實講，講講怕你就學𠊎這個講臭淡薄啦，這個小強都無路，無鋪了。我做嘛，你都買買見𠊎个戶口个咯，有戶口啊，這個，啊，講不對啊。啊，淡薄啦，有戶口啊。你都買基本不晒，你咯，你分人騙啊？可無啦？啊，做麼个毋聽上帝啊，聽？啊，聽都講毋聽。怎般講毋聽？你用啊命來，你个个頭先呀，頭先呀，你總愛尋个目的嘛？一儕敢講無，一儕講有。啊？無，你把這話講出來。啊？啊，無你把這話講出來。Kalau你把這亂七講，不會講，把啲用啥一樣个人咯，哪會咯？啊？把啲你兩儕咧，都fitnah人啊，hanya fitnah。呀，天花總會害人，毋聽。啊，大家朋友。你看𠊎淡薄啦，做事情呢，愛亂來啊，也要到時變成火，我就壓力到佢啊，用飛速拉佢力，說你干麼，說你淡薄啦啊。哎喲，kawan，佢咧，佢做佢講，佢無問𠊎叫人咩吼。啊，佢無問𠊎念咩幾擺，佢都在問過分咯。啊，然後佢被bahas，加上誰都biasa个。啊，itu biasa个。啊，佢就恁樣去恁路做juga啦。Sampai kejadian，你看juga毋知佢有啥做出來生事juga。你看毋知把這做出來生事兩萬人，呀，sampai你把這呀，你說該說該講，你講該講kan，你時間過容易人間，會脫咯，我淡薄脫佢咯，或者你每個人都事情了，該有講人家你kan沒啥啦。你老人話哈，你若該隻，該若你隻，該有若把仔擔个嘛，有若把仔擔个不對，講啊，呀，係吧？該無那做个哈。你講佢把仔，你壓𠊎也壓，等佢壓，你無masalah，該你乜出事情了，你分啊。啊，像那個安分啊，呀， 𠊎本人講到，話這bantu過你Tampalak，開美女你會毋會出來講話？Justru𠊎新聞這生勢開美女生勢，𠊎講啊，佢講佢南秋个，啊，連𠊎先生達到36條个。你發仔啦，講小強知先生你做36條，開美女你南秋，啊問發仔，發仔毋老實講出來嘛。係你，係𠊎咧，小強無對𠊎屋來講咧，學𠊎知咧，Tampalak還毋知咧，生勢。啊，小強來到𠊎屋來講，來到𠊎屋裡講啊，講出來生勢啊。無事𠊎毋知啊。這個時間啊，𠊎嘛今日𠊎langsung敲分花姐，𠊎無堵Facebook堵來白，𠊎問佢，𠊎敲分佢。佢直接講轉，小強來𠊎屋講麼个，𠊎直接白講佢知哦。啊，花姐，𠊎先生你做無36條，過來該開美女間，你等啥，你个玉妹出，做麼你別講你南秋，15條你出手。講對咯，你佢有10條鐳，啊，該五條玉妹姐出，過來無下玉妹姐還佢加兩條半𠊎，佢驚毋夠，啊，𠊎都愛辦，佢都bantu𠊎啊，愛分所費佢啊，吂知毋時間，毋時用玉妹姐个鐳，啊，買紅酒哩哩該該哦，買香擺下去吼，自家人个心態就生勢，自家乜緊出白工咯。啊，買紅酒哩哩該該。無買嘛，該時三玉妹姐講，分你了Tampalak，你哪會用了？啊，𠊎乜感謝佢兩儕咯，感謝花姐咯。你講真，該美女用佢南秋啊，佢个把仔當老婆吵到啊，老把仔老婆使出來啊。啊，你花姐敢毋對咯？你講壞該隻，你學𠊎聽；講壞該隻，你學𠊎聽；講壞這隻，你學𠊎聽。啊，你花姐毋對，喊𠊎殺鳥下龍，喊𠊎殺鳥下龍，你毋會講出來？你花姐啊？你喊𠊎之前殺鳥下龍啊？你毋會講出來啊？佢分鳥下龍聽。啊，你毋會講出來，花姐？做麼啦？我連你个小強呢，佢了解這擺白下了咧，你毋會佢分鳥下龍看，啊，鳥下龍正擺了出來啊呀。啊，一下到天到，白下樣呢。你看親像六人，你麼个生六咯？人家家己出分鳥下龍，無常常有个單台位啊。你花姐敢毋對咯？啊，你真知𠊎kan？該暗頓來轉下來，三見面講話，兩隻齊齊block𠊎啊！欸，毋係你兩儕就講價去講啊，驚咩就踩上去啊！啊？𠊎Tampalak，你乜知𠊎人呢，𠊎都毋會搞人个人啊。係啊，𠊎行到後尾錯人呢，兩班都錯啊。自家對人兩班真好對啊。Apalagi𠊎分人鳥下龍死。騙出花姐鐳50零條啊，你無selamat啊？50零條啊，那玉妹姐騙了你幾多鐳了吧？你做責任啊，花姐。你兜合作之前，分鐳買生，𠊎毋會打你。啊？該你殺，你該嚇你鐳，啊？你嚇你鐳，𠊎敢拿人？啊？你吹過麼儕分麼儕，佢都你嚇，花姐。啊，麼儕都一樣，你為𠊎都拿到啊，當𠊎麼儕來講，𠊎親戚𠊎姊妹會分麼儕鐳，𠊎敢拿人啦。兩班人講嘛，佢吹過佢，佢分佢，佢救佢，敢去嚇。係無啦？𠊎就無拿人。對啊，花姐。做人，做隻忠實个來。毋好講話講毋對頭，對毋到腦，毋強。啊？你花姐你點點廟下龍樣衰樣衰咧，阿沙答我都啥名咧，𠊎每日都殺你。有網友tapi分人用忒話啦講。啊，win𠊎毋知啊，win𠊎tampalak人啊，yang penting𠊎無付鐳𠊎無拿，無必鐳𠊎無拿。啊，tapi𠊎先趁鐳36條啊，𠊎相信啦，你做會啦。你做得會落啊？無路再講。你莫理了，殺𠊎落海邊了，𠊎無heran。Nah, tampalak無heran啊。你莫落海邊，莫asal殺tampalak, itu tampalak無masalah, apa sih? Kan biasa人啊。Biasa人，恁biasa个。Nah，你生米寄分𠊎咧，廟下龍殺𠊎殺錢咯，你麼个麼个你毋會寄出來吧噻？你berarti你恁做人毋老實啦，啊，老狗嘛，香港个鬼哦，tampalak，死𠊎哦，啊，搞差來哦，問个幾百萬還無差來，會共佢掉了，啊，你都毋會講。啊，浪費佢，罵佢，你毋會講啊？係吧？勉強傳到玉妹生啊，傳到小香啊生啊，傳到牙生了，傳分八仔哈，傳分掉馬龍啊。你這你無時機了，八仔你毋對啊。你八仔毋對啊？啊？Kita啦，自家啦，做人做將來吼，或者啊。你講，你有送貨平安，biasa，啊，講你莫浪費你哦，啊，過去過時，該有會落去。你講親人會罵你，親人會殺你，tampalak啊，大本來講你，有無可能到个話？有無可能到？人呀，愛送貨人，愛啉酒人呀，啊，你看呀，所以𠊎tampalak人呀，無人會提過到。啊。或者，連有个阿強敢有來往了，都無人敢接𠊎電話，你阿強了咧，愛找你，你看𠊎無落去。啊，你兩儕無落去𠊎。啊？你莫驚，莫驚咯，係無啦？你就你無做个生世間，你就來講話吼，大自家吼，呀，莫sama東sama西，呀，你比來比去，比來比去， Jadi你兩隻無死死了。𠊎 Tampalak無領到，𠊎kan愛檢轉𠊎名字來咯，係這个。𠊎無偷死人呢，𠊎單單愛檢轉𠊎名字咯，𠊎責任咯。𠊎毋係豬毋係狗啦。𠊎也毋係禽獸壞心肝个人啊，偷死人个了。啊？你去親戚你會寫點字會啊？毋管會數對死啊？啊？你會寫个點字會啊？你分花姐買幾多鐳？啊？你个老愛平分花姐買幾多鐳？你落下中亂啊？啊？係吧？𠊎Tampalak呢，花姐𠊎檢轉𠊎名字來啊。𠊎分廟下龍用晒啊。用吃啊，我哋分你兜朋友家啦，連你去認真了啦。該些，無打龍用晒。還有咧，外邊用晒，廟龍用晒吼。啊，seharusnya你看𠊎無个多謝。𠊎檢轉𠊎名字來咯，你毋懂𠊎無鬧，你無苦無鬧，你無道具，𠊎無偷死人个了啊！啊？𠊎毋使叫人無道具鐳，無道具無苦鐳，𠊎毋使叫𠊎檢轉𠊎名字來。啊？𠊎毋使叫𠊎無，你無道具鐳，你無苦鐳，你小張生真真呢，𠊎檢轉𠊎名字來。係你毋敢企出來，𠊎每日都殺得過多。𠊎每日都殺，老闆你該針當个影相，你像个dari mana你个警察，尋𠊎Tampalak。你像个dari mana你帶警察來。哎呀，𠊎Tampalak人就係樣，哎，你記得記得咯。𠊎講你幾個月抄个嘢，𠊎本人講忒頭死了，你講都無聽。呀，阿仔，莫分𠊎點點，你兩儕歡喜了，𠊎兜儕分人吃啊。阿仔喂。啊，kira-kira damai minta berapa lah ko? Nya lah ko ini na. Ya,你本事多，強多，多加多有。你本事，三條用你本事強就無聲，你本事強就都毋怕。Ya, baby。Baby ya，當然你有個牌啊。你記得記得啦。Ya。你現在還認識𠊎哦？啊？啊？20 juta, kawan.𠊎無領樣來，kawan。𠊎Tampalak無領樣來啊！你tolong同𠊎做來，𠊎名字就好。哎呀，爸爸，𠊎毋免拜人哦，𠊎毋係禽獸了，頭先人个。啊，你tolong tolong𠊎名聲啊！呀，𠊎kampung裡你當享受去啊！就好啊。無，去到毋敢出啊，無。哎呀，𠊎係無跟你做交个啊，花姐。𠊎分你講頭四日呢，你摎無人。你用啥呀？無路去對，無鋪做娘娘，哩哩該該講講笑啊。你淡薄仔一頓無拿呀。當時𠊎分廟下龍西啊，係啊，分阿龍親西，分來平西。啊？𠊎騙出若50零條啊！廟龍西咯，阿姐咧。𠊎對你兜儕細人之前，還人世間成就到，哈哈，講緊，啊，還廟龍西哦，西个陪𠊎淡薄仔間成就到。呀，𠊎想分人來boss，係咪把格好咁了，哩哩該該間，boss講講sama小強騙把仔鐳了啊。呀，𠊎淡薄仔人，𠊎差不多一間來分你小強个。或者咧，你話到這事情就恁看過啊？無講。啊，無看啊，𠊎淡薄仔人呢，𠊎無harap你配麼个，你tolong接轉𠊎名字哦。呀，係你把仔做隻video个咧。係人敢裝啊來吧咧？你交代啊廟下龍啊，決定使會出現來啊。呀，𠊎驚死，騙話這个鐳啊！做神探騙無到，絕對無顧慮了，50零條騙了。你記得記得，阿姐咧，你毋敢接麼電話，係麼个呀？就該本日𠊎分警察叫，你還真破手哦。你怕這破手哦？哇，又做破手啊？強強講啊，怕這咧。𠊎分警察調一下kan，喊一下kan，你真破手kan。啊？做人搞樣來哦，阿姐。還係毋會佮你糟糕糟糕个，吼。𠊎淡薄仔人都知了。𠊎人係好時好哦，你毋知个。你小強了也無分啊，點點。啊。你Facebook block𠊎，你講你老婆block𠊎，你WA block𠊎，你講你老婆block𠊎，你小強，你買你老婆名啊，買幾擺？啊？啊，係袂毋對哦，你騙人騙恁多。啊？你小強呢？騙人騙恁多年哦。𠊎講你知先啊。毋怕你都有个把這個球呢，毋怕講你知。哎。啊，𠊎請你上來幾擺，你領導來你呐。啊，𠊎請你，你記清清上來幾擺，你莫改單來你呐，你就醉你呐。啊？佢block𠊎，佢block𠊎。Block𠊎嘛，佢block𠊎个，你莫block啊咧。佢block𠊎。花姐，花姐，本事講人呢，你个小強呢，都一樣呢。你兩三人都一樣。啊，你媽个苦都一樣啊。連你兩儕姊妹个，所以無相拼了。都講東講西了，啊，拉三千了。啊，你啊，來來來來來，9月啊，9月初10你講个話啊。你9月16了啊。打天光好來啊。喂，你會聽這聲無？你聽這聲無啊？哦，takut。你个真真，masa會takut呢？真真个，我跟你。啊，你咧用電子紙印刷了就，你講想差不多攏對，六七八九十吧。你咧搞最硬个，應該跟你吵。啊？你搞最硬个人啊？啊？你，我上到應該你來，錄落來了，那麼幾百。Coba buka suaranya lah. Yo. Ni, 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 ni. Ni, eh. Yang. Siapa? Makanya你把這木本來點點。Siapa, siapa? 你把這了，木本來點點了，你把刀當把啦。你个親像六年个生，把這了。你个親像幾年个生，基本苗下龍，有理解解。哎呀，把這了。哦，無啦。該類型𠊎出過多哦，阿青，你會知哦。喂，青阿青，𠊎同你講啊，啊，係講會當巴拉打，嘛，建議係你阿青打，對啊。等𠊎下晝轉來，啊，這個講清楚，啊，當巴拉講，知道个摩托fit，兩班天呢，𠊎緊急有本類你，出个摩托fit轉咯，啊，等𠊎下晝轉來，也緊緊，這個三儕講清楚來咯，好無？恁樣係無，無青？過了你啊，𠊎今下分機會你間。你講分10日，同人約10日，或者初9、初10，你該輪你會辦𠊎啦？啊，𠊎看你有辦無，係無辦啊，該當巴拉摩托fit，𠊎會打電話分佢，同佢講清楚，兩班人，兩班人，你也請𠊎愛接電話哦。講清楚來哦，該不是講你同𠊎講啊，做个點名話，做人名話，著無青？你是講做人名話？啊，你用做人名話，搣來搣去，來搣來搣去，啊，當巴拉，你講个人名啊，你講人兩個，啊，當巴拉頭死个啦。啊，你記得無？26啊。啊，你講分𠊎看啊。啊？你愛做好來，你都打，無用个啦，你也請𠊎去去了，去去騙𠊎。啊，喊𠊎寄鐳分你，又開刀又麼个，啊？係無啦？該又講人咩落ICU了，啊，突然間落，愛檢查，檢無講生膽石啦，生咩生膽石了，愛開刀了，又同𠊎喊花姨寄鐳，啊？你老婆養啊，那養毋出七子門，又喊𠊎寄鐳，啊？你點子，該妹子个，該妹子个，又講樣个。啊，又講要你點子10條，又喊𠊎寄，啊，𠊎仰對你毋好咩青？你仰騙𠊎，騙出，係無啦？你做好來哦，青。𠊎公司裡做事啊，𠊎當了喊你啊，噼里啪啦啊，仰个啦，係無啦？打電話來，打落，你問𠊎，花姨，啊，當巴拉有樣个無嘛？有喊你多攏嘛？𠊎講有啊，𠊎講啊，啊，叫你都哦，係無啦？該鐳係𠊎出過多哦，阿青，你愛知哦。 哎，𠊎敢毋會知。啊，出多毋出多，𠊎毋會知。講𠊎喊幾多攏都恁好做。 等𠊎下晝轉來，啊，這個講清楚，啊，等下來講，愛知道个摩托fit，兩班人呢，𠊎緊急有分鐳你，出个摩托fit轉咯，啊，等𠊎下晝轉來，約定个，這個三儕講清楚來咯。好無？恁樣係無？無錯。過了你啊，𠊎今下分機會你kan，你講分10日，同人約10日，或者初九初十，你該鐳你會還𠊎kan？啊，𠊎看你有還無，係無還啊，該Tampalak摩托fit，𠊎會打電話分佢，佮佢講清楚，兩班人，兩班人，你也請愛接電話哦。講清楚來哦，該無不是講你同𠊎講啊，做个點名嘛，做若名嘛，著無像？你是講做若名嘛？啊，你用做若名嘛，搣來搣去，來搣來搣去，啊，Tampalak毋知樣般，你還佮Tampalak硬到啊，你講若兩五啊，分啊Tampalak頭死个啦，啊，你還記得無？你16啊，啊，你講分𠊎看啊，啊？你愛做好來，你兜儕，毋好樣形啊！你也請𠊎一起了，一起騙𠊎，哈，喊𠊎寄鐳分你，又開刀又麼个，哈？係無啦？該又講你乜落ICU了，啊，突然間落愛檢查，也無講生膽石啦，生咩生膽石了，愛開刀了，又講𠊎喊花姨寄鐳，哈？ 啊，makanya咧，生世間大自家kan。𠊎敢講，係你花姐正个人，你花姐對人啊，你花姐對人，係吧？啊，你出來講，係吧？恁好講話，你也想，buat apa？你小想，邏輯𠊎會恁咯。你小想呢？你邏輯𠊎會啊？會啊，你呢邏輯很。無相干，大自家。有相變無相哦。呀。啊，有相無變無相，你邏輯很。係啊。 Dia jual nama kamu, lah, 開吧。 係啊。啊，一隻都邏輯𠊎會啊。 兩隻邏輯Facebook。 兩三隻都邏輯𠊎 Facebook。你花花，呀，𠊎Tampalak了，𠊎再打下去。你个生細花姐啊，𠊎靠分你了。呀，該暗等𠊎轉打電話，自家三打講好多呀。打到今晡日啦，你晡日買日啦，你啊，𠊎Tampalak再靠啊，kawan。𠊎Tampalak再靠分佢，𠊎來本來呢，𠊎再靠分你有啥看，tapi毋敢接啊。哎，你花姐對人呢，你靠人呢，你毋好驚啊。你轉來，哎，你小想OK。你愛也無OK，但係𠊎名字夠將來又好啊。花姐咧？呀？你愛去你小想，愛去小想，你無OK。呀？𠊎愛知啊，該你毋愛頭尾落啊。係吧？𠊎靠電門佢大自家啦，buat daring。啊，你應該block𠊎。WA佢無block呀。毋像小強block𠊎block啊，小強無用人，無做个。小強無做个人，block𠊎block啊。 你落台个還block呢？ 啊？ 無人名字好用哦啊！無人名字好騙啊，騙到了就bongkar了。Coba你，coba了上色mang bongkar，tetap都還有，就有Tampalak啊，或者Tampalak有个路有，買買買又落一台。 啊？20條，打買。你tolong，tolong，tolong呢，你三角樣你去算个，三角樣个幾多百，幾多萬加無的，你tolong算來。係啊，係應該Tampalak呀。或者講清清楚楚做人咯。係啊，毋會講自家个人啊，聽算个人都叫敗了啊。打聽算个人呢？啊，或者叫敗了啊，毋會講算聽自家个人知得。你記得記得啦，你个鐳𠊎毋好害怕錢。你个鐳，Tampalak毋愛。𠊎喊你兩儕企出來啊，一儕自動，一儕死死。啊，你做隻老人家千萬毋落去啦。啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，啊，自家老巴黎。啊，告訴你啦，記得記得。啊，𠊎名好買咩？幾百小將你啊？啊，Tampalak名恁好用个咩？幾百你來，你把當𠊎無本事，你來幾百小將。啊，你毋識數字啊？啊，你看來了嘛，咋？看真真來哦，啊？你係無搞啥啦講啊？我跟你。頭先啊，你把當𠊎恁好搞，你來幾百，𠊎係無分你搞啊！𠊎係若个了，𠊎看若个一開頭家个面本啊，呀！𠊎看若个頭家婆啊，若頭家面本啊，就這樣啦。做人做有理來。𠊎名字佢搞將來就著啦，喊佢兩儕搞將來啦吼，係啊，毋會，佢哋廟下龍了啦。你把這堂真真哦，係廟下龍今日死，呀，𠊎查就出來了，又毋會無地了啦，又毋會無地了啊，32條呀。𠊎50零條呀，你多兩你兩儕搞將來先，無錢嘛，係吧？恁就大肥媽了，恁愛恁針恁針个大肥媽，會過死啊，香港个，會發生啊，Tampalak無做頭路了个啊，理理解解啦。呀，每日Facebook都比比比鬼客个，你分人講了大肥媽？你分人講了啊，你分人使了啊，你心肝會痛啊？係嘛？𠊎試樣使你，你心肝會痛無？無啦，佢𠊎分人家翻燒無鋪鐳啊，就若媽你壓，呀，來上門燒鐳啊，翻冷相啊。你都會拿會拿，買𠊎名聲錯鐳。分你都用忒，食忒吞忒啊。係吧？厲害，你分全部厲害你啊！哎呀，𠊎講呢啲啊，𠊎Tampalak人係蠻好彩啊。教人看，人分人教法無？𠊎Tampalak，毋係無看電視啊。啊？愛做爛都無做當工當工了啊！愛當爛鬼都無當當工當工了啊！Ya? Kalau mau jadi samseng jangan tanggung-tanggung ya, kong. Ya? Nah, menunjukkan. Kalau mau jadi samseng jangan tanggung-tanggung了啊, tanggung了啊, itu samseng ini mau tanggung了啊. Ha? 你想做大哥啦，都無 tanggung了啊。哎，啥？啊，做人間做大對來，莫，哎，莫做到个，無無沙沙，莫做無無沙沙啦，偏偏執執𠊎毋做得。𠊎個人一度一个，二度二。頭本日樣看較暗後來無kan，𠊎kan又來問你。啊，𠊎毋敢等你了，啊，𠊎又來問你，你把這kan又看到𠊎來問你，𠊎就把這又扶𠊎啦。啊，佢都使你本人啊，𠊎Tampalak去。你用小聲點，小聲點啊，啊？啊，你毋係講小強，小強啊，點到花姐吼，啊？啊，人講个點个點嘛吼，𠊎 Tampalak 先來問佢啊。啊？係biasa佢影分你看啊，這樣子啊，影這 sembako，影這 kelompok 堂台了啊，你知解解無？花姐，係無？啊？該強係biasa影分你了無？有哪？啊，這𠊎點，𠊎買，𠊎買用哪？做人啊，啊，變老實實啊，買幾擺个。老實辦事个，無無沙沙。啊？花姐，看真真Tampalak面啊，袂曉幫一個人啊，平平仄仄來望啊，最惱个分人。𠊎小心啊啦，kawan，𠊎袂少人鐳个，kawan啊，𠊎慢慢慢啊，𠊎毋會咧，烏雞巴拉人，你聽真真咧。𠊎最毋suka咧，烏雞巴拉人个，幫殺人个，毋會suka啊。啊，自家莫騙，無按道理，毋好騙到道理人。毋係自家个店咧，毋好吃自家个店啊，有理啊。你聽真真。𠊎Tampalak人呢，啊，為人講𠊎好啊。𠊎講了尾咧，有个理。做人呢，做分人相信，莫做無分人相信哦。你不如假東家人，該不如假東家人，就沒有。啊。你花姐juga毋對吧？你鐳咧，你基本Tampalak个鐳啊咧。Tampalak有戶口，你毋記錄啊該。啊，到你記錄之前，langsung。呀，過來你第二花姐，你敢可以問𠊎Tampalak係毋係啊？你甲小強討bantuan motor个東西啊。呀，有就有，無就無，花姐，𠊎人恁樣講啊，呀，啊，𠊎人恁樣講啊。毋係有，你个生死你全分別儕來處理，你相信一隻人。結局你花姐分人不如假東家，你做𠊎人真美个路啊。啊？嘛，嘛，嘛，𠊎堵橋堵核到啊，兩下條啊。叫你分你堵橋樣啊，無必分你擋核，無分你擋核樣啊。檢出你反擋啊，你衰無睇个。𠊎聽啊，講樣好啊。哈？𠊎無路必𠊎擋𠊎辦𠊎屋鐳，可能辦𠊎kredit鐳，嘎嘎。擋五條，拿到四條半，分佢帶𠊎擋咗200。啊？分佢擋咗200，𠊎拿四條三，四條三𠊎辦屋辦三條，毋知道，連打三條出得，可能辦𠊎無路必一隻月。啊？兩班人講到，不過當下堵核樣呢，你想到你基本你被壓死啊！啊，分花姐罵，而家還罵。對个，罵，分罵，𠊎同𠊎就托火啊！𠊎毋係去無路必去罵，請買幾擺，你等買幾擺世界？啊？𠊎有去你，老實講啊，哦，係你樣个事啊！啊，弄啊名字个，你開開下吼，無路必你檢轉，做若名，啊？梆梆梆梆，放電來，放電來，毋係講放電來生事啊！哪有講你講放電來生事啊？呀，聽𠊎講梆梆，毋好聽花姐會講恁多梆梆滾啊，梆梆滾啊，這樣，你先𠊎梆梆滾，你還騙𠊎啊？買幾擺？呀，𠊎係每日睇哦，12條啊，12條啊，不如食東家12條了。認真啊！每日睇12條，葫蘆遮中間啊，𠊎毋會生氣，我去講你，𠊎點久了，𠊎點點啊，這Tampalak，𠊎定食麵條啊，啊，毋會講你。你樣種種啊，你做你做來个咯。𠊎無看這道，細寶面盆這細寶還細咧，你落電動去你，上班你有電个，無个細寶還細。哎，你無養過，你完全屙下來嘛你。你把這樣電啊！𠊎看人家世界恁推波了，你看真真个啊！𠊎Tampalak人你，樣種種啦。你乜對人家講𠊎挑事个，就𠊎無恁差啦，你無恁敗心个人啊！啊？你講𠊎恁壞，講到恁臭啊！Lak ko有影無？Tokonya, toko kiri kanan, toko punya dia. Hai cipai pipajan. Ha? Toko kiri kanan toko dia punya. Cipai啊！你看佢隔壁个，起啊出來，該辣个人表示，你辣哥，你辣哥，一下就話Tampalak，樣啊，嘛都係Tampalak。啊，啊，為毋係你辣哥，你辣哥人呢，做生事咧，一度一東西咧，啊，哎，𠊎袂用啊，頭家你頭，贏个一兩百千用啊，來先。𠊎都當人講个，啊，做所謂个，啊，𠊎都當人當人个人，吂有了辦人，都吂有了辦，itu paling oke。係無啊？自家jujur itu gratis，頭先个一兩百千上，不看無所謂，借來先，itu對正个嘛，呀，自家無恁大，頭那個大恁大條，恁大無，呀，你曉得無啊？毋好嫁到女人，你幾擺嫁有錢人呀，該毋強个。該買新个袂講千零六，𠊎个好。呀，三九種一殺，𠊎三九種啊，𠊎買新啊，你講我啦。啊？啊。跟民眾做生事，自家細寶子啊，做細寶啊。你都講你無老婆好搞，tapi做人毋老實毋強吼。啊，你把這好講傳子傳孫个人買幾擺，用到事情，你敢企出來講話啊？你把這就個了，你恁老人60零歲吼。呀，毋敢企出來講話啊？天半夜毋敢接啊？9月初10啊，正月初10，把這，你無啊？𠊎三見面講話，無，加暗半夜，無，加𠊎做事轉，無，愛等有驚死，把這，愛等這時間行警察來嘛？啊？你這事情會交分警察處理嘛？幾擺？啊？你這生事了，會交分警察處理啊？Sampai𠊎名字賣啊，賣騙人家鐳50零條。啊？你問把這係無用，Tampalak問你這生事，會向警察處理無啊？會無用問𠊎請了。會都敢敢講啊？啊？這無用，你把單人敢接麼天把？𠊎等佢寫，等佢寫，等緊你佢真真个寫。佢無買好節目了啦，該時候該佢中風中个等來片啊。比方講，𠊎等佢寫，該佢無寫到下背，該時無寫到下背，該佢變來片中風中个啦。𠊎毋會等佢寫話，寫到去到陣你機會啦。無時間佢時候加苦啊，都變來片中風中个啦，恁才過去吼。啊？大家？𠊎等佢寫，等佢寫。該無時間你佢真真个時候變中風中个啦，佢無寫到啊。仰會知道啦。Jadi个，啊，个時間佢硬下來，硬下去啦。等一下，等一下。Anggap佢空牌好啊，嗯啊。做人做忠實來，大家有就有，無就無，毋好恁樣做人，僥橫直惡，騙騙撮撮，有麼个用？啊？一就一，二就二。𠊎講會有影欸，𠊎等你去真真个寫，家己變來變中空中个啦，搞到佢無知落下背啊。該个手咧，加固个啦，加固个啦，硬个咧。該手用薄了啦，家己有電筒啊，有電筒啦，該會中空个樣啊，抹抹个樣啦啦。你啦，嗰間為人馬上哎，有幾巴拉大隻間人，你毋係𠊎个咪講啊，𠊎真夠用个，無識點頭做開始來个玩。𠊎頭手當中个朋友个頭100、200，但你巴拉𠊎便宜都大眾人啊，你聽真真。你今日咧，隔壁巴人啊，圍牆啊，今日都啦，一路順風，你去真真頭路有樣，但你巴拉𠊎便宜啊。呀，聽真真个，你哪個人啊呢？咪無事啊，朋友啊。𠊎今日巴攏錢啊。𠊎就來巴拉騙人个鐳啊。小江，你聽真真啊咧，小江咧，巴姐咧。記得，記得了啦。不會，不會，不會，不會。Ya,朋友講啊，係啦，𠊎無破煮个，糯米肚先，比較先就緊無啥本。無食關係啊，緊還樣食啦。啊，來，上得過，上得過。欸，𠊎顧客本本來啦。啊，你聽下唱歌是本本來啊，各位。𠊎明，啊？啊，上得過，𠊎顧客本本來，無本，無本。Ya, 上得過，上得過。啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，自家老巴黎。今晡夜，最後𠊎來看你，看到你對𠊎無麼意思。答應你來，你來到𠊎，無講半句話。不然時間你會朝𠊎離開，有可能𠊎婚姻也吂來到，年了恁多，過了也係一隻走。感情之事，你打落心裡，希望你最後吂知一張一張个兜。人講斷情還尋過，緣了渣渣，阿妹也對𠊎就無結果。人講婚姻還有恁多，驚怕講轉去毋惜𠊎細婆。雖然來自妹子恁多，到今晡日你佢親親還無影過。日日粒你佢大嘴啊，你佢嘴啊，佢你嘴啊啦，佢你佢家，幾擺啊，像樣樣人啊。啊，是非有成講基本淡薄啦，啊，講陳雲輝罵𠊎罵罵大幾擺啊，係吧？𠊎飯交關話佢，乜大學畢，聽講啊，朋友講，你駁𠊎隻个陳雲輝樣頭，你問𠊎來先啊，啊？你个生死，你家己毋好惹生死。你無端端來駁𠊎个陳雲輝樣頭，你个个啊，你駁𠊎兩儕相咬啊，世界上背無恁樣人咯。呀，無恁樣人了啊！啊？你等啊？無恁樣了，無恁樣人了，該樣人死手了。啊？啊？飯毋識交關過，飯煞毋識點點講這講該，毋係你隻罵你个，你也講你个，點點傳是非𠊎，我無機會𠊎，成日佢也無講𠊎。今日等你个爸仔真毋得一樣了，你个爸仔咧，个爸爸咧，爸爸啦，日日粒咧。你兩儕一樣啊！欸，無啊，你罵𠊎，藍巴拉無，你罵𠊎，罵𠊎罵錢啊，罵𠊎爸爸老鬼，罵普通罵分人屌啊，藍大字，藍大字，嘎，啊，喲，這嘎嘎，幾擺你又毋識叫分自家，啊，叫忒大戶口咯，分小強个騙，啊，才幾擺，擺仔你無分你，無分你，所以。相思𠊎認識你，𠊎認識你，小強Facebook裡。𠊎个感情𠊎也愛你，小強你愛的，摎你打電話已經𠊎擺袂下。你毋愛努力，你毋愛想你，想來也想去無意思。𠊎會開印尼店來分你。啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，自家摎巴黎。相思𠊎會認識你，認識小強在Facebook裡，在𠊎感情佮你聯繫，馬來西亞女人，係你有心坐機到吉隆坡去。你毋愛努力，你毋愛想佢，𠊎會買衫褲分你。去到古晉𠊎會看毋到你。啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，自家摎巴黎。你毋愛努力，你毋愛想佢，想來想去無意思。𠊎个機會𠊎也兩半對你。啊，sayangku，你就𠊎个sayangku，等𠊎轉去機會，自家摎balik。等𠊎轉去機會，自家摎balik。來賓，來賓，你望來啊，還一隻唱出來賓，你講。𠊎命人家講敢敢berani，一步个時間，𠊎總共𠊎總到。因為食酒忒多，總共𠊎病顛倒，𠊎在Facebook肚每日加人頭。禮拜日佢生到恁有鐳，拿到一滴鐳想愛變貴。老實在𠊎心裡，你敢敢berani，你做一隻人，完全無面皮。你講你也多鐳人，做出恁樣事情，敢騙人在世上也阿哩。若命敢敢berani，鐳緊該擺佢，買一副棺材，吂叫來分你。買一副棺材，吂叫來分你。食毋了了，食飯，食飯，食飯，食了了啊！啊，花婆姐無相干。啊？哎，來个來，花婆姐無相干，花婆鋪無打行。啊，花姐，來鋪啊！來，花姐，來鋪。啊，食Indomie啊。啊，這Indomie把大包來kawan，你不用酒呀。酒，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 酒。酒杯不記得啦。Arak的，無酒無轉啊。食酒，食酒，食酒。食酒落去kawan。Indomie放酒食，你講哪呢个咧？啊，呢，Indomie放白飯吼，食你心肝都毋會亂像个農村了。無語言到了咧。變到佢食Indomie無放飯咧，佢心肝每日亂啊，所以無看到Tampalak个有鐳吼。佢兩儕看到𠊎Tampalak个有鐳咧，佢心肝大亂亂一邊。啊，來你兩儕个心肝先哦，無見到啊，農村咯。對。Udah lah, semua kak lah. 食酒啊，食酒食下去，朋友你愛知。那，那，那，酒啊，酒啊。啊，食酒啦，放Indomie kawan，強強食，無酒味哦。啊。46點當先，六七八九十吧，Dudi Iskandar。Tampalak無harap了ya。那真真呀，cuma𠊎愛尋个真實个人，講話了，會送我書來。啊。Kami講有啥事，jujur itu gratis kok. Buat apa bohong, nah, nah. Nah, jujur itu gratis. Ngapa harus bohong? Belum dapat 46條。食飯食飽來啊，正啊，飯毋怕亂晒食，毋好亂晒講，係恁樣講啊。Kau so ji le kong samo ji sang sanyip ni song kami along mai ji mai bai tau kong. Ya. Bukti, ya 尋到 bukti, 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 bukti 係幾百秒鐘呢啊？他們幾百 bukti 那上出來，幾類 bukti 啦，有馬龍，有地拖，啊？幾類 bukti 基本就無愛補口个啊。基本撇沙補口，用肉肉無愛騙出，當巴拉騙出，啊？當高還無愛騙出。啊，一年賺三變三條章，甲當巴拉來先，你cemburu啊？馬龍你啊，cemburu啊你啊？啊？我是佢兩三百安全个時會用現到，骨頭吼。啊，買𠊎無教你帶去，你買幾擺？你有好多cemburu个兩三个的，啊。啊，不用啊。啊，jadi dia，你苗龍咧，你敢用个當巴拉？Cemburu講cemburu啊，苗龍咧，食定咧，毋好講个冷冷俾人當你cemburu肉妹咧，cemburu肉妹aja。𠊎甲肉妹男人來跟這些啊。𠊎兩儕變成成个牙生生。𠊎明年老公，啊，是吧？你cemburu買幾擺？啊？喲，毋知笑你。你笑對啊，還係講？人人人都無靈無有。食飯飯來聲，難食，無食飯就食啊。你比賽呀？就出去咯，對不對？Minum ah, minum ah. Dek. Tak kau makan Indomie nggak bosan-bosannya? 𠊎食Indomie又spesial lagi. 𠊎有variasi啊，仲有啥食Indomie樣，無買个有variasi啊。𠊎當多食Indomie有variasi，kawan。我昨天已經有看這個了，你記得吧？啊？總个發展人無用。哎，有食有做咯，啊，你看不行啊，啊，無搞錯也不行，你看咯，啊，無乜做不行啊，有食有做咯，啊，一人人人人人起來有26啊，不想打我老爸，哇。食大大碗吧，少食啲啊。有食有做吼。啊。啊，做个木人多玩先，咪幾百年个。樣般你買苞米轉分佢屋下，買分佢姆，買當時690。你來講就麼人愛自己聽吧啦吼。你就兄弟啊，係吧？該無見到有四腳呀，無見到大細腳啊，佢行路擺啊擺啊，叉叉。大細腳無見到，無用哎，買包囉，買包米分佢姆嘛錢咯。啊，apalagi像你啦，講个啦，聽著か？真真个啊，啊。𠊎就菜个碗，雞肉係細細皮皮，淡薄啦，毋食啦。𠊎毋食雞肉，朋友𠊎少食，干那無算咯，雞肉，你找分人家，等下老婆去食，等下細婆了去食，啊。𠊎無算了，看到雞肉恁呢，𠊎買飯个人，兩人一看雞啊。Jadi你還看恁呢嘛？欸，kawan，𠊎買飯个人呢，𠊎望雞，豆腐乾、蛋白。哈？有か？毋知蠻多，jadi𠊎淡薄啦恁呢了嘛。故所以啊，𠊎就恁呢嘛，啊，無計啦。你毋敢買飯个人係無？啊？你兜朋友敢買飯个啊？你無咧，jadi你問你啊？毋會講實啊，做都做呢，還係。啊，你問問啊。像𠊎人都無地址講，𠊎都總之咧吼。啊，jadi你兜會同𠊎做飯食講，吼，無定出去垃圾。你都去个垃圾啊？尿好又罵你哦，食人會罵你哦，毋知買啥罵你罵你哦，辣你哦，淡薄啦。爸爸罵你哦，切你哦，無見到切你哦，你買啥切你幾百咯？你寄个垃圾來分𠊎，講𠊎交關講啊，kawan，幾百个，寄了就寄个就真正个穿是非，啊，講𠊎罵人，𠊎有穿女啊罵人啊。啊，交關煩啊，知𠊎幾百，認真煩惱講𠊎交關。啊，你都寄了，寄个寄乜頭髮，寄𠊎來啊。該當𠊎時有參加無見到了，來邊都个無用个人，kawan。該都無用个人啊，都用頭買狗肉呀。來片忒少人類啊！佢做个巴生个Monas講嘢呀，Monas啊，Monas啊，巴生个Monas講嘢，來片。Jadi你擺个超商个類咧，該edit來吼。啊，jadi該類恁少，就做你講巴生Monas嘢呀啦，啊，係嘛？用佢啲，淡薄啦，个大人咧，擺片咧。錯咗咧，个巴生个Monas你講嘢呀。巴生Monas佢講嘢，講嘢，講嘢呀，哦。你無講淡薄啦，練咯，你都喊上去。啊？Lako diserang dari sebagai penjuru masih tetap bertahan. Salut aku. Justru gitu. Kita punya ndu cepat sarai sarang tanpa lako, nya tanpa lako, han han dulu kali. Ya. Ka, sali miau halung lui dah singkai set tanpa lako. Jadi miau halung lui dah. Ku so jadi miau halung nya. Lui nyi ki mau kuat lagi mau sudah ipoi ya. Miau halung ni mau kuat lah, nyu wei beki pun ni wa. Kani bong ah, kani bong nya beki pun ni. Ah, miau halung ha, ni mau kuat lah ha. Ya. Atau nya lui用手了。啊？ Jadi佢lui用手，朋友講無計，miau halung lui用手。佢無本事，基本佢兜三人來用哦。Jadi咧，佢無鐳了，無鐳了，miau halung。啊，你鐳手了miau halung啊，毋好了，你呢？ Jadi，你都用酒了，你莫出來徛了哈。啊，莫掛打了哈。啊？啊，仰會無真歹，嫌你廟下咯，嫌面就感動樣，這回事啊。Kalau ada yang pilih artis sebagai artis Facebook, gue pasti pilih Tampalak ni, batong ai mai cipai Facebook dengan sensor dengan nanti. Nami Facebook tu 轉世來，kawan. 哎，可以唱首歌嗎？來，你去保管了哈。在哪裡？在哪裡？在哪裡？Jadi𠊎補曲本本來啊，你都忘記得啊？哎，聽𠊎唱歌啦，Tampalak補曲本本來啦，無辦無辦啦。啊，𠊎補曲本本來，哎，𠊎咩啦呀？啊？哎，啊啊啊啊，係麼个？係唱啊啊啊啊，係麼个？你講𠊎知吼，唱台語嘛咩吼？講來講來。到底有誰能夠告訴我，要回有夢的從前，有你在我身邊，到底怎來的直接？到底有誰能夠告訴我，要回有夢的從前？隨風在流浪的淚，和你到陣風。誰能告訴我？誰誰說我倆愛的世界？ Jadi你都補曲本本來哇，買下會恁難食个。你爸姐都無記得啦，嘛，這個哈。該你記得啦，嘛就不能聽了啊。你廟下弄了咧。啊，佢包寄鐳，寄鐳分Tampalak。你不記得啦，嘛咧，咪幾百，你爸姐一樣，你用啥都一樣。啊，像分人騙个，人賣𠊎名，做𠊎名，你兩儕也信。信機，信機，信機，信胭脂。問過真正个Tampalak咯，kawan，無信機，信機。呀？像你兩儕呢，還就分人騙下去吼。啊？啥？阿爸台灣罵了，打律師了，毋知賣律官啊，律師賣大師。啊，律師，不打工个啊，大大條，擺，擺擺呢。啊，大伯公平時咯，人啊，你都人類分人騙。你會教恁樣个東西？Hello，新聞無嘢，應該係律師，你等下。啊，自家新聞無嘢，應該係律師咪拜。也嘛，係嘛，香港律師請下間4萬銀港幣啊，係嘛？你把到有恁个請律師啊，免个喲。啊？係講你對𠊎恁好，𠊎想毋到你會仰做，你搣𠊎唱這條客家歌。因為𠊎也在想你，想到𠊎个感情愛你，這晡日你離開𠊎家裡。想毋到𠊎个感情，也想毋到𠊎个愛人，你離開𠊎愛兩半形，你毋好搣𠊎這頭那形。這晡日𠊎唱這條歌，𠊎也毋會想到恁多，係感情無結果，𠊎仰來等你過。雖然𠊎退離，你走過在香港去，你離開𠊎也在印尼，𠊎希望你已經愛的，所有𠊎个心上裡，𠊎恁毋甘無歇著你，𠊎等你轉，印尼迎來你。知你Tampalak仰對𠊎，𠊎也知道無奇怪，𠊎廟下龍都死大大，從今晡也養到若倈。所有在𠊎个心裡，𠊎廟下龍𠊎會救死，在Facebook開YouTube會緊看你。沒有啊，沒有啊，龍啊，壞了啊，你敢壞了？沒有，好，爸爸這壞啊。你一般人無騙你，你來騙到，是曉用騙啊吼。啊，這一般人呢，無麼个東西，你都用條狗買狗肉呀，狗肉那个來騙你，鐳了，是會假包無吼？假鐳了。哎，假鐳，你知假鐳啊？啊，來騙人家鐳了，該狗出來，你會你單殺最大無是？啊，是吧？你會最大來鐳無？啊？在𠊎个心裡，每日每夜在想你。𠊎希望𠊎个愛人愛知，這晡日在𠊎个心上，每日在想你。希望愛人分明𠊎哩。歡笑在𠊎心裡，這晡日分你看到毋起，𠊎也錯牌，𠊎毋會再想起。已經離開𠊎，𠊎單儕愛了解，所有今晡日單儕人安排。睡目不夢你，𠊎每日在想你。所有𠊎个感情，兩半形來對你。𠊎个心裡，每日每夜𠊎緊想起。𠊎想到你最愛一隻人哩。反正𠊎也仰形，你毋好搣𠊎也係頭那形，做个事情，行到會恁樣形。𠊎也為了你，希望愛人愛知。𠊎想毋到在𠊎个感情裡。𠊎睡目不頭夢，算來因為𠊎也愛了你，所有𠊎个心中𠊎無撇下你。這日𠊎唱這條歌，因為𠊎在想到，係講感情無結果𠊎仰過，係講感情無結果𠊎仰過。這晡日𠊎心裡，老實𠊎也緊在想到你，希望𠊎个最愛人分明𠊎哩。𠊎會唱這條歌，希望你再想到，𠊎个心上兩半心都難過。𠊎个心上為了你不難過。Saya akui Tampalak kami satu geng sering menyanyikan Tampalak suara yang paling bagus, 毋好講。來，先咪強唱歌，講，𠊎就說，哦。啊，哎喲。Dek, dek, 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 ambil casan papa, dek. Habis baterai, dek. Dek, dek. Sing. Sing, sing, ai. Sing. Ambil casan papa. Ayo cepat. Baterai habis. Unat. Kem casan, casan, casan. Baik, kem casan, can, can. Kem casan apa? HP. Tampalak. Ya, 做人先用了，大家。哎，打打打打，打打HP，哎哎。啊，做人先用了。啊，你做人做到搞將來吼，搞呢，雖然𠊎Tampalak，啊，每日Facebook都嗶嗶拜拜啦，但係𠊎無弄人來，𠊎毋會，啊，自家無弄人个，kawan，噭毋怕噭，asal做人正正當當就好吼，啊。啊，𠊎Tampalak噭，asal噭正當个來。啊，噭到正正當當个人來就好吼，毋好搣到人毋好來，朋友，無意思啊。啊，自家無搣到人毋好來吼，係搣人毋好係無變啊，啊，mantap，啊。無用，兩半就係無用。你留下來，兼到若心痛。啊？好聽嗎？𠊎唱條，哎，翻，翻，翻，歐巴，條啊，𠊎講个真真个無用个。花姐無用了，花姐。兩半都無用了吼。啊，你無點點想小強吼。該小強毋係你，花姐。毋係你了啊，tidak cinta kamu lagi。啊，你無想恁多了吼。行嗎？補充个啦嘛，分人cari，然後佢个上水吼。補充會分人cari itu masalah dia, ya. Dia, dia, saya, saya. 𠊎Tampalak kaki無masalah, ya. Itu masalah mereka. Resan juga teman saya. Itu juga tidak ada masalah sama saya, ho. Itu dia kayak masalah dia, dia, saya, saya, saja kata ya. Betul nggak? Dia beka Resan mau. Itu dia kayak hak. Ah, ya. Itu dia kayak hak Tampalak. tidak membela sama siapa pun, ya。佢會將打，佢會打，打拉面，高興面對王重蘭。呵，呀，呵，人是像个紅紅花，哈，嘿，哈，nah, itu个生死吼。Pala，無補心个啊。啊，itu佢兩儕个事情。啊，大家，𠊎當pala，毋會打理你生死。佢兩儕會出功夫嘛，殺，當當當當當當當，好，𠊎都當pala，無補心，朋友，呀。佢兩儕都識𠊎當pala。Jadi𠊎無幫啊，無幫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 A atau B啊。Ya. Kawan tu ini,𠊎毋敢講吼，𠊎也講，毋好來算，毋好付出，itu當pala tak bisa。Ya, 自家咪看重啊，呀，自家看重，看重。Jadi𠊎毋會分兩條鬧啊，𠊎毋會分來算鬧，𠊎也毋會分付出鬧。啊，自家做自家个節目了吼，啊。對啊。哎，哦，以前呢，都是恁痛。哦，哎，屙屎咧，屙屎啊！毋好弄哎，剛剛來，來，今日咧，講話咧，像肚屎心痛。甲毋好弄咧，講話咯咧，佢樣拍肚肚个，大家剛剛肚屎就本痛本痛啊。今日來，平常，哎，你了咧，像人硬屎个樣，隨便肚个，kawan。𠊎就，我硬屎啊，可能佢樣面啊，哎喲，來，平常你，搞你咧，甲無見到咧，來，平啊，廟下弄啊，幹到咋啦，啊。啊，當pala會笑，肚屎會痛，會痛，無騙人个，坐身啊，好硬屎个，kawan。Leson Hendrik lanjut 唱歌 lagi, lagi di WC tak bisa 唱歌. 唱歌 tunggu dia keluar. Leson mau tunggu dia keluar. Di bawah siapa, Mak? 有事啊。我在裝HP，聽無。Malam juga, cik pa mang cek. Lagi 唱歌，唱歌等於出張。聽个先有唱哦，不如講有唱。切切切切切。無咯，無睇到麼人掉个。哦，大家會死咯。Udah，做啊做失敗等於，看無人家看到死个結果。Malam, Cece, malam juga, Cong. 小輝，哦，無張小輝。哦，張小輝。Ya, oh, halo laksa, tampalak lagi melepas dia. Ha! Ciak Kok Bin. Ciak Kok Bin tu kat ciak buih liau eh, satu akun. He ba? Mo, Hakka位，客家名，無就安潮州名啊。Ciak Kok Bin, Ciak Kok Bin, ciak buih liau啊。出了去。出了都，出了去，你來他給唱歌，出了去。Makan sama anakku Cecek, oh. 聽了在。回轉去。 哎呀，落水，落水，落水，也毋知道。我出去啦，出去啦。唉，罵个苗下龍个，無意思啊，罵苗下龍。Ka apa cek dia無意思啊。𠊎面都kawan，𠊎不曉tampalak本本來啊。Ya，你條歌恁衰哥哥，往擺𠊎tampalak有爭下了。啊，吂交老婆个吼。𠊎在馬來西亞觀察个了，大家了。𠊎分馬來西亞人請个，同大家講一下了。𠊎在美味做工个呢，𠊎在哥羅國心个，在哥羅國心啊，jadi有acara吧，有acara是，𠊎該兜儕做電力。Jadi馬來西亞人呢，喊𠊎唱這條歌了，盡量唱歌。從來你也毋識對𠊎來講過，天光早晨翻尋過。從今晡日你離開𠊎這條愛，連𠊎个目水流出來。從來你也毋識對𠊎來講過，天光早晨翻尋過。從今晡日你離開𠊎這條愛，連𠊎个目汁流出來。𠊎愛也毋知人都毋會愛了解，𠊎較愛轉𠊎屋下了。從今晡日，若个心對𠊎講，能夠感情𠊎對你講，恁無希望。做麼个相愛个人也毋曉做一下，𠊎試問吾老人家，你會仰摎𠊎談親，今晡日較個人，毋怕你愛結吾心。做麼个相愛个人也毋曉做一下，𠊎問吾个朋友家。今晡日賰到𠊎个單儕，𠊎點點想到𠊎最愛。一隻馬。你往擺tampalak在馬來西亞，konser下咧。在馬來西亞konser啊，konser啊，kawan。上panggung唱歌咧。Jadi，這馬來西亞人咧，還客咯，你看，阿妹人講啊，𠊎講𠊎印尼人，哎呀，恁厲害呢講吼。啊，jadi，還客咯咧，有印尼恁強唱歌，又恁厲害。愛隻妹子人，無可能愛得了。𠊎較愛轉吾屋下了。從今晡夜，若个心對𠊎講，你就敢聽𠊎對你講，恁無希望。Maka kita lah, bahasa Hakka lah, jadi posisi dia. 佢啥人還拿到？佢把當係啥人呢？嘛你聽𠊎印尼人佢嚇到。你講啊，小巴先生出門，從卡拉OK咧，出門，jadi angkat kebetulan kan有節目。吾个心想講出一句話，心中還是有若愛。𠊎愛你，𠊎毋敢講出來，希望你知吾个愛。雖然自家兩儕做隻朋友，𠊎望一定乜做朋友。希望你接受，打開兩隻手。雖然過了你千歲，𠊎還愛你，𠊎在想你，𠊎希望你知，在吾心裡，𠊎還愛你，𠊎在想你，吾心中，𠊎也一切也為了你。吾个心想講出一句話，心中還是有若愛。𠊎愛你，𠊎毋敢講出來，希望你知吾个愛。雖然自家兩儕做隻朋友，𠊎愛你一定乜做朋友。希望你接受，打開兩隻手，雖然過了你千歲，𠊎還愛你，𠊎在想你，𠊎希望你知，在吾心裡，𠊎還愛你，𠊎在想你，吾心中，𠊎也一切也為了你。𠊎還愛你，𠊎在想你，𠊎希望你知，在吾心裡，𠊎還愛你，𠊎在想你，吾心中，𠊎也一切也為了你。Jadi咧，該兜咧，這樣杜拜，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 拜到之咧，像个廟下路，花姐、九香，啊，你个部隊用本事，那拿出來吼，那個錢，daripada你都會毋知天毋知地，每日洗Tampalak咧，開Tampalak咧，恁小禮，啊，恁小禮啊，老闆們。朋友家無東西个啊，家無東西哦，拿擺出去哦，啊，因為講花姐講你少毋夠，我講吼，印尼警察干掉，啊，啊，你少毋比來講吼，印尼干恁多警察，啊，是吧？吾命水會恁流淚，吾心分分人看衰，生到翹，三代無代累，連食飯還幫無水。日復日，老人做工，連吾肩頭也徛到痛，放下心，目珠還紅，生下食水，心肝還痛。吾也愛佢个命水，毋好去做工做到老。毋係講𠊎毋愛看相，𠊎自家裡做流浪。日復日，𠊎再想你，想到𠊎老人食苦力，每朝晨頭𠊎歡喜，留這機會兩半對佢。係咪？Coba nyanyi。啊？啊，咩？Jadi penasaran mau itu serba bakat lah. Jadi muka yo. 啊，係啊，你Tampalak你天下pengalaman啊。外邊个个鐳呢，你用，寫Tampalak本來買小金个噴呢。啊，還能叫我們你。Kau bilang cinta padaku. 廟下龍你阿爸，最念到𠊎。廟下龍你講恁識事，你去看若个肚屎，看到會嚇死，吂知在從去，看到會笑死，喳喳會驚死。看到你這廟下龍，每日每夜毋知笑哩。在Facebook肚鋪𠊎，日日點罵𠊎，唉，𠊎，廟下龍最念𠊎，最愛做到𠊎，𠊎。你毋知笑咧，講佢無牙齒，你去看若个肚屎，人家說你廟下龍，你在從去。廟下龍，人家說你也在從去。啊，廟下龍，真正這班無朋友來，邊這班嘛哇，無朋友啊。唉，賣瓦屋，你有賣棺材拿來，騙若鐳啊，若鐳啊，你會賣棺材啊？啊，你會你若平，賣棺材啊，無賣Tampalak屋，Tampalak屋咧，無賣分你來騙。你个鐳咧，你敢敢berani咧？留分你賣棺材喲，你若平啊？記得記得。啊。各位，後來無。Jadi𠊎，各位留得話，留得話上先。Cek, cek. Tes, tes, tes. 各位留得話上啊，該毋像留得話係恁款哦，各位。該廟下龍還講人𠊎哦，𠊎各位留得話上。葫蘆鎮是這舞台，聽到我們想起來，我的眼淚流失攤開。經過多少生態，經過多少等待，我還擁有你的愛。葫蘆鎮是這舞台，聽到我們想起來，我的眼淚流失攤開。經過多少生態，經過多少等待，我還擁有你的愛。何時想起來，我會很明白，你的愛是為我主宰。何時想起來，我會很明白，何時交換你我的愛。在頂無買狗，𠊎留得話上咧。Jadi𠊎留得，啊，𠊎留得話上咧，jadi在頂毋夠咯，搞毋轉啊。Jadi搞到無買狗咯，該愛好啊，該个上無買相死，無買相，無食到kopi啊。Sayang欸，sayang。Sayang欸，準備kopi个sayang。你，你欸，你，呀，忒深啊，見到了，忒遠啦，來你聽毋到。忒遠啊，見到了400米忒遠啊。Jadi𠊎無啊，長了，細細條，聽毋到。毋係從杯kopi來，佢無聽到。Jadi忒遠啊，有。Mệt với kopi ya. Yai. Hả? Bikin kopi. 啊，又打毋上了。𠊎細隻出來講啦。蝴蝶展翅這舞台，聽到我們想起來，我的眼淚流水看開。經過多少成敗，經過多少等待，我還擁有你的愛。可是想起來，我會很明白，你的愛是為我主宰。可是想起來，我會很明白，可是教會你我的愛。可是想起來，我會很明白，你的愛是為我主宰。可是想起來，我會很明白，可是教會你我的愛。無gitar,無suara gitar lah kok. Mainkan gitarnya, pelan-pelan main. Hah? 做一隻橋仔人也恁衰過，行下出𠊎也分人來看無。在面前佢佮你恁有來去，在後背佢來講壞你。真真也無奈何，做一隻也橋仔人，行下出自家分人來看毋起。在面前佢佮你講到有來去，在後背佢來講壞你。做一隻橋仔人恁衰過，在面前佢佮你也有恁好，在面前佮你講到恁有來去，在後背佢來樣講壞你。真真無奈何，做一隻橋仔人，行下出又分人家看毋起。在面前佮你講到恁有來去，在後背佢來樣講壞你。雖然𠊎做一隻人，𠊎生做隻橋仔人，希望上天做明明，做一隻人愛信任。分人世界上多隻人，𠊎看到𠊎小家人，毋怕看𠊎暗大志，能夠看𠊎毋明。雖然𠊎唱出這條歌，也𠊎用唱到，毋會留下𠊎做隻人，做到𠊎也恁煩惱。看到世界上人看𠊎，看著一隻小家人，反正𠊎希望上天要保護𠊎个家庭，真真正恁快樂。做一隻小人，行下出𠊎分人來看你。在你面前一個人講恁久來去，在後背佢來樣講壞你。真真正無奈何，做一隻小人，為了前途，才為了𠊎个家庭。在面前，佢同𠊎講恁久來去，在後背佢來樣講壞你。分人自家做隻小人，希望上天也愛明明，希望上天也愛靈靈，能夠照顧小家人。雖然𠊎唱出這條歌，希望自家毋會想到煩惱人，緊做隻人，也係多難過。婆婆娘娘做到就恁樣形來過，要求天保護𠊎个身體，能夠也保護好好，毋會也傷到恁多，毋會到熝到恁多。雖然自家做隻世界上人也路過，希望上天來明明照顧自家小人。雖然𠊎做一隻人，做到也後生人，比古人个寫這條歌，雖然𠊎寫到樣錯，樣錯个𠊎个問題，𠊎做隻人毋會煩惱，𠊎也曉得，樣般真愛分明。分人看到，看到也毋生人。在面前，佮你講到恁久來去，在後背佢來樣个講壞人。你把到恁會唱歌啊，kawan。哎呀，唱歌係免改啊，係咪講愛唱就唱吼。啊，自家乜知个音，樣般人落歌吼。呀，這念了啊。啊，你尋出班頭就係尋話樣歌啊，嘛有念个啊。你怕你可以有得碰，有樣歌無？啊，無尋啊，有你無買啊。恁貴个。你tolong寄分香港啊，你老了，你毋驚記得嘛？Jadi，大家，𠊎唱這首歌了，𠊎白色分香港个劉德華聽个了，啊，德華一首歌送分老哥，華仔，啊，黎山人个喲，啊，唱這首歌了。黎山人个分恁你老聽，隨隨便便个做得嘛。你記得啊，去分恁你老聽。𠊎special分个香港恁你老。啊。隨隨便便，恁你老細兩無愁啥本。𠊎兩儕隔壁歇到，在香港地方，在深水埗。佢爸佮𠊎有恁好，佢喊𠊎唱這條客家歌，安慰做人開心，也毋會恁多煩惱。厥个目水流出去，講到痛苦在厥个心裡。因為7無買到，兩公婆點點啊老。香港頭路工作恁難做，一斤愛2半毫。佢喊𠊎寫出這條歌，安慰佢開心毋會多煩惱。水水溫溫，恁呢老細人無愁7。𠊎兩儕隔壁歇到，在香港地方在深水埗。佢爸佮𠊎又恁好，佢喊𠊎唱出這條歌，安慰佢曉開心，毋會恁多煩惱。𠊎唱出這條歌送佢，希望你照顧在若心底。𠊎寫出這條歌，慢慢𠊎唱出分佢。係講一段時間你常轉結你，𠊎會轉到印尼去。你愛記得𠊎个故事，兩儕在深水埗个日子。你愛記得在𠊎故事，兩儕在深水埗个日子。水水溫溫，恁呢老細人無愁7。𠊎兩儕隔壁歇到，在香港地方在深水埗。佢爸佮𠊎又恁好，佢兩公婆點啊老。愛毋會佢走了下，這下佢佮𠊎吵。𠊎唱出這條歌送佢，喊佢毋好緊再想佢。係講你想來想去，想起來恁無意思。係講一段時間𠊎轉到印尼，你在香港來唱結你。係講你寫出這條歌，安慰你開心，毋會多煩惱。係講𠊎一段時間轉印尼，希望𠊎會看毋到。恁呢老細人無愁7呢。Jadi你去問佢樣，22個Tampalak毋好，Tampalak唱出這條歌分你聽咧。Jadi安慰佢開心，毋會煩惱咧，7無買到个。啊，來，你問佢識無？你問恁呢老12個𠊎無用啊。7無買到个啊。飄飄的黃昏，是暮色的彩燈，永遠不在乎，多我一個人。心中的苦悶，又彷彿的別人。最愛你一生多少人？漫漫的人生，苦愛的心痕，我要被你信任嗎？燈在無情的照，夜在無情的流，人生一世來喉嚨。風在無情的走，夜間無情的流，而我該何去何從？而而我還何去何從？飄逸的黃昏是多麼的街燈，你會不在乎多我一個人？心中的苦悶有彷彿的別等。我愛你一生多少人？黃昏的認真，苦愛的情人，我要對你情人啊，風它無情地走，夜韞無情地流，任性一世來包容。風它無情地走，夜韞無情地流，而我還何去何從？而我還何去何從？而我還何去何從？風它無情地走，夜韞無情地流，因為一世來包容。風它無情地走，夜韞無情地流，而我還何去何從？而我還何去何從？而我還何去何從？恁樣老个哈，啊，真正難說吼，麼个都難講了喲哈，真正難講吼。風它無情地走，夜韞無情地流，任性一世來包容。風它無情地走，夜韞無情地流，而我還何去何從？食kopi啊，kawan，無kopi毋曉，你知。食kopi啊，mabuk，mabuk jangan先。這下無摘甜啊，kawan，打來去啊，無摘毋曉啊。愛到幾日，𠊎每日想你，想起來𠊎恁無意思，留下來在𠊎个心裡，𠊎在希望愛人愛知，一條路上在𠊎心裡，你不日存𠊎在裡，留下來在𠊎个心，兩半愛講，兩半愛講。就算𠊎已經為了你，你毋知在𠊎个心裡，你毋好再𠊎為了你，𠊎痛苦哩，痛苦哩。兩儕兩人都買離下無見面，已經𠊎喊𠊎等，等到已經在一年。所有在𠊎个心中兩半對你，𠊎希望你愛人你，能夠愛曉了解𠊎哩。毋會害𠊎个心傷哩，每日每夜𠊎緊想你，留下來在𠊎个感情，𠊎再愛你，希望你愛知。雖然𠊎做隻人𠊎在哩，這下你離開𠊎哩，為啥毋甘𠊎無了你，你𠊎愛人，離開𠊎 等若个目水愛仰流出去，你離開也在𠊎心裡。𠊎再希望愛人來知，𠊎想到你，𠊎想到你。外邊，毋見到。你班呢？講个呀。講來啊。Ya, selamat malam kepada kita semuanya yang berada di sini. Aku mencoba menyanyikan lagu, sebuah lagu Indonesia. Semoga kita terhibur dan belajar bernyanyi juga. Oke? Gimana kabar? Semoga kita sehat selalu ya, kawan. Wahai Presiden kami yang baru, kamu harus dengar suara ini. Suara yang keluar dari dalam goa. Goa penuh lumut kebosanan. Walau hidup adalah permainan, tapi kami juga bukan hiburan. Tampalak minta lagu 夢寐以求。無用，兩班已經無用。想起來，做人無意思。在𠊎心裡對你講過，你恁久工作真真難做。有人說，開花結果，那是我們夢寐以求。無奈何，你和我情深無緣難相守。有人說，開花結果，那是我們夢寐以求。無奈何，你和我情深無緣難相送。別用那用意看看我，我知道你要說什麼。愛情本是無法將就，你又何必暫時心動？有人說，開花結果，那是我們夢寐以求。無奈何，你和我情深無緣難相守。有人說，開花結果，那是我們夢寐以求。無奈何，你和我情深無緣難相守。Jadi, udah ya, lunas ya, tidak utang lagi ya. Oh. Ngutang啊，朋友。係講你深深啦啦啦，啦啦啦啦啦啦啦。Jadi ngutang啊，我已經妥了。啊，kawan，做手機个人呢，啊，分𠊎 Tampalak 講了了，佢就係應該了哈，啊，來。佢了無就分 Tampalak 啊，啊，應該佢了無就了。哎，你講麼个？𠊎看佢都，啊，還打過上朝人定个啦，上朝上後 Facebook 度咧，不然啊，你用我時時喊你拉過做頭路咧，恁少。分 Tampalak 機會做事咧，金女做事恁少。佢講，啊，喊你上朝不然。各位朋友啊，分你上朝上後个哈，你曉得啊？啊，該係無朋友了。啊，分你落難个呢，分你上朝个，做朋友啊。啊，你曉得，曉得。你 Tampalak 人 udah berpengalaman 了啊，上禮書人咯，經驗大人咯，呀。啊，分你上朝上後个。聽到啊，用喊你做頭路个，喊你等呢，佢分你落難，佢分救你啊。啊，呀，啊，這個，哦。我做啲交個朋友咧，看真真來吼，朋友，呀。有咩啦？有兜送面禮个朋友，送面禮啊，你實講下，該實講下，你送面禮啊。佢會弄，你實講你用啲啊，該佢本實講你用啲，佢講你哦，在Facebook都會吵。Ya, ya, Tampalak, amun mui blogit ni, kita ya. Ya. Nga tinggi tan, tan nampak tang. Amun blogit ni mah. Ya, tinggi tu tan. Kaki lung ya kaya akun bersihkan. Ya. Oke, lewat ya. Sampai di sini dulu ya. Kalau ku seorang diri, hanya berteman sepi dan angin malam. Ku coba mengerungi tentang jalan hidupku. 哎，就𠊎來把這段來，𠊎故事無咩好了嘛。啊，這裡要結束了哈，拜拜啊。